నమస్తే మామ, సత్యాలో ఫుల్ మూన్ సేల్ మళ్ళీ వచ్చింది. ఇక్కడ ఎలక్ట్రానిక్స్ అండ్ హోమ్ అప్లయన్సెస్ మీద జస్ట్ ఒక్కరోజు బిగ్గెస్ట్ సేల్ అయితే రన్ చేస్తున్నారు. రీల్ సేవ్ చేసుకోండి, అదిరిపోయే ఆఫర్స్ చెప్తాను. హాయ్ తిరుపతి, మన పీలేర్ లోని సత్య స్టోర్ లో నవంబర్ 15 జరిగే ఫుల్ మూన్ సేల్ లో 70% వరకు ఆఫర్స్ ఇస్తున్నారు. బజాజ్ ఫైనాన్స్ లో 30,000 కి కొంటే 4,805 రూపీస్ వాల్యూ చేసే టేబుల్ ఫ్యాన్ ని ఫ్రీగా పొందుతారు. అలానే 50,000 కి కొంటే 7,990 రూపీస్ కి వాల్యూ చేసే ఎయిర్ ఫ్రైయర్ ని ఫ్రీగా పొందుతారు. అలానే ఇక్కడ స్మార్ట్ ఆండ్రాయిడ్ టీవీ జస్ట్ 5,999 మాత్రమే. డిజిటల్ సరౌండ్ సౌండ్ ఉన్న 32 ఇంచెస్ స్మార్ట్ ఎల్ఈడి టీవీ జస్ట్ 10,490 రూపీస్ మాత్రమే. 43 ఇంచ్ డాల్బీ అట్మాస్ గూగుల్ స్మార్ట్ ఎల్ఈడి టీవీ జస్ట్ 27,990 రూపీస్ నుంచి స్టార్ట్ అవుతాయి. అలానే సైడ్ బై సైడ్ రెఫ్రిజిరేటర్ అయితే 39,990 రూపీస్ కే ఇస్తున్నారు. మీరు సెలెక్ట్ చేసిన మోడల్ ని బట్టి 2 చైర్స్ కూడా ఫ్రీగా ఇస్తారు. అలానే వాటర్ హీటర్ కొంటే 25 లీటర్స్ బకెట్ ఫ్రీగా ఇస్తారు. ఎయిర్ కండిషనర్ అయితే జస్ట్ 27,990 రూపీస్ నుంచి స్టార్ట్ అవుతాయి. ఇవే కాదు, టన్నుల కొద్ది గిఫ్ట్స్ మీకోసం వెయిట్ చేస్తున్నాయి. కిచెన్ నుండి ప్రీమియం ఎలక్ట్రానిక్స్ వరకు సత్యాలో అన్నిటి మీద భారీ డిస్కౌంట్స్ ఇస్తున్నారు. ఇది కేవలం నవంబర్ 15న మార్నింగ్ 9 నుండి